আল্লাহর ওলি হাবিব বিন নাজ্জার, ইন্তেকিয়া শহরর ঘটনা, সূরা ইয়াসিন। واضرب لهم مثلا أصحاب القرية إذ جاءها المرسلون। এন্তেকিয়া শহরর মাঝে দুইজন নবী গেলা, গিয়া ধর্মর দাওয়াত দিলা। ই জগতর মাইনষে তারারে কুনঠাসা বানাইলা। فعززنا بثالث فقالوا إنا إليكم مرسلون। তৃতীয় আরক নবী পাঠাইয়া হউ দুইজনরে শক্তি বাড়াইলা। তিনজন এক অইয়া কইলা, আল্লার দুয়াই দিয়া কইরাম, আমরা আল্লার নবী, আমরার প্রতি ইমান আনো, বিশ্বাস করো। তারা হকলে কইলো, না, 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 قالوا بشر مثلنا, তোরা আমার লাখান মানুষ ছাড়া আর কিছু না। তোরা কিওর নবী, কিওর রসুল? তোরা আমরার লাখান মানুষ। অউ তারা মানলো না, কুনঠাসা করলো। আর নিষেধ দিলো, ইতা মাত চাইও মাতবায়, ই দেশো তোরার মতবাদ একজন মানুষ নাই। আমরা যে দইর পূজা করি, বাপ দাদা 14 গুষ্টি আমরা পূজা করি আইছে, তোরার নতুন ধর্ম মানতাম নায়। আর ইতা মানলে তোরা পাথরর আঘাত খাইয়া রক্ত শরীলো রইতো নায়। অউ এরা কইলা, তোরার ক্ষমতা দেখাইরা, ই ক্ষমতা ঠিক নায়, তোরার অশুভ কাম তোরার লগে পাইবায়, আমরা নবী হিসাবে আইছি পৌঁছাইয়া দিবার দায়। وما علينا إلا البلاغ المبين। আমরার দায়িত্ব অইলো পৌঁছাইয়া দিবার দায়, মানা না মানা ইটা আমরার ব্যাপার নায়। অউ কথা শেষ অইগেলো, পরে এরা এরারে হুমকি দিলো। এরপরে হাবিব বিন নাজ্জার যে আল্লার ওলি, এইন শহরর শেষ সীমাতে দৌড়িয়া আইলো। وجاء من أقصى المدينة رجل يسعى قال يا قوم اتبعوا المرسلين। শহরর শেষ সীমা থাকি খবর পাইয়া তাইন আইয়া কইলা, এ আমার জাতি ভাই, আমার দেশর ভাইয়াইন, এরার কথা হুনো, এরা এমন মানুষ নিজর খাইয়া পররে বুঝায়, তারার লাখান বালা মানুষ দুনিয়াত নাই। ই এরারে মানতে কুনু আপত্তি আমার নাই। وما لي لا أعبد الذي فطرني وإليه ترجعون। আমার কি আপত্তি আছে এরারে মানলে? যে রবে আমারে সৃষ্টি করছইন, অউ রবর কথা তারা কইয়া গেছইন। এরলাগি আমি সবটা ছাড়লাম, ছাড়িয়া অউ রবরে বিশ্বাস করলাম, তোরাও বিশ্বাস করো। আর ই রব শুধু আমার নায়, চিন্তা করলে তোরাও তানরে আল্লাহ মানবায়। إني آمنت بربكم فاسمعون। ই আল্লাহ খালি আমার নায়, গভীরভাবে চিন্তা করলে এইন হকলর আল্লাহ, বুঝো। কওয়ার বাদে সমগ্র দেশের মানষে তানরে কিলাইয়া গুছাইয়া জাগাত মাইরা ফালাইলো। নাউজুবিল্লাহ। অউ যেমনে তাইন নবীর উপরে ইমান আনলো, আর দেশর মানষে মিলিয়া তাইন মাইরা ফালাইলো। قيل ادخل الجنة قال يا ليت قومي يعلمون بما غفر لي ربي وجعلني من المكرمين। ঘোষণা অইগেলো যে এনরে জান্নাতর বিছনা বিছাইয়া দিলাও। আর ই মানুষ কবরো হামাইয়া ঘোষণা করলো, হায় রে আমার জাতির দেশর মানুষ, কেনে আমারে মারলায়? অত সম্মান দিছে আমারে আল্লায়, অউ নবী অকল মানায়। যদি তোরা বুঝতায়, জানতায়, কত সম্মান দিছে আল্লায়, আমার মতো এক আল্লাহ স্বীকার কইরা, নবীরে বিশ্বাস কইরা, আমার মতো মাইর খাইয়া তোরাও মরতায়। তে কিতা বুঝা গেলো? নবীর বিশ্বাস করার নাম অইলো ইমান। আর ইমান যার আছে, জান্নাতের দরজা তার খুলা আছে, ঠিক নায়? অউ মিলাদ পড়লে আমরা ইমানর স্বাদ পাই, আমল মজবুত বানাই, দিদারে এলাহি পাই, দোয়া কবুল করার ব্যবস্থা করিলাই। নবীর নাম ছাড়া কুনু এবাদত দুনিয়াত নাই। অউ আজানও আশহাদু আন্না মুহাম্মাদুর রাসূলুল্লাহ কওয়া লাগবো।